유튜브 채널 유튜브 채널 유튜브 채널 유튜브 채널 유튜브 채널 유튜브 채널 나도 저만큼 다리 길고 싶다 쭈욱 맨날 팬테다 키 작게 만들잖아 키 작게 만들게 아니야? 니가 그렇게 키 작게 나오는거야 원래 키가 작은거야 나는 키 작은 사람이 좋아. 언니 크니까 그렇듯해. 나는 아담한 게 좋아. 이렇게 우물 두물 막 알지? 내가 우물 두물 하냐? 막 그런 거 있잖아. 이렇게 막 이렇게 되는 거 알지? 너도 막 깔창 안 끼고 맞아, 그러게 돼. 이미 다 아는데 굳이 껴서 뭐 조금 막 낀다고 한 2cm밖에 안 크잖아. 야, 그 차이가 얼마나 심한데? 다현이 봐봐. 자, 비율이 좋았어. 진짜 싫어. 아, 그렇다고 해줘. 얼굴 빨개졌어. 그렇다고 해줘. 알았어. 맞아, 인정해. 뭐.